އަދި އަހަރުމެން މި ދުވަސްތަކުގަ މިވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތް ޤުރުއާނާ ވެސް ވަރަށް ގާތްކޮށް އުޅެފަ. ޤުރުއާން ރޭގަނޑު އަދި ދުވާލު ނަމާދުގެ ކުރިންނާ ފަހުން އަދި ގޭގަޔާ މިސްކިތްތަކުގަ އަހަރެން މިވަނީ ޤުރުއާން ކިޔެވޭތޯ މަސައްކަތްކޮށްފަ، އެކި އަޚުންނާ އުޚްތުން އެކި ވަރަށް. އެހެނަސް ހަމަގައިމުވެސް އަހަރުމެން ތެރެއިން ކޮންމެ މީހަކީވެސް ކުރީގެ މައްސަރުތަކާ ޚިލާފަށް ޤުރުއާނާ ގާތް ގޮތެއް މި މައްސަރުގަ އިޚްތިޔާރުކޮށް އެކަން ކުރި ބައެއް. އަދި އެކަމަށް އަހަރުމެންގެ ނަފްސުތައް ހޭނުއްވި ބައެއް. އެހެންވީމަ، އެ ނަފްސުތަކުގެ މަތީގަ، އެގޮތުގެ މަތީގަ އަހަރުމެން ތިބެވޭތޯ މަސައްކަތް ކުރަންވީ ކުރިއަށް އޮތް އަހަރުގަ އަނެއްކާވެސް ރޯދަމަހެއް އަންނަންދެން ނުވަތަ އެ ފަހުން ވިޔަސް. އަހަރުމެން ބަލަންވީ އެއްކަލަ ހޭނުނު ގޮތުގެ މަތީގަ ނަފްސުތައް ބެހެއްޓޭތޯ، ޤުރުއާން ކިޔެވުމުގެ މަތީގަ ބެހެއްޓޭތޯ، ހުސްވަގުތެއް ލިބިއްޖެނަމަ ފޯނުން ނުވަތަ މުޞްޙަފުން ވިޔަސް ޤުރުއާނުގެ އާޔަތެއް އަހަރުމެން ރަމަޟާން މަހު މި ކިޔަމުން ދިޔަ ގޮތަށް ކުރިއަށް އޮތްތާގަވެސް ކިޔޭތޯ. ރަމަޟާން މަސް ނިމުމުން އެއްވެސް އާޔަތެއްގަ ޤުރުއާން މަސްޚުވެގެން ދަނީކީ ނޫން، އަދި އުފުލުއްވެނީކީ ވެސް ނޫން. އޭގެ ޘަވާބާ އަޖުރު އެ މަހުގަ ވާގޮތަށް އޭގެ ފަހުން ވެސް ވޭ. އެކި މައްސަރުގަ، އެކި ދުވަސްވަރުގަ ޘަވާބާ އަޖުރު އެކި މީހުންނަށް އެކި ގޮތްގޮތަށް ލިބެނީ. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފާ ގޮތް. އެހެނަސް، ޤުރުއާނަކީ އަބަދުވެސް ހީ ނުކުރާ ފަދަ ގޮތަކަށް ޘަވާބާ އަޖުރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ އެއްޗެއް. އަހަރުމެންގެ ސިކުނޑިއަށް ތަޞައްވުރު ނުކުރާ ފަދަ ފައިދާތަކެއް އެ ޤުރުއާނުން ލިބޭ އެއްޗެއް. އޭގެ އެންމެ އާޔަތެއް ނޫން، އެންމެ ކަލިމައެއް ނޫން، އެންމެ އަކުރަކީވެސް ޘަވާބުތައް 10 ގުނަ އަދި ގޮސް އެތައް 700 ގުނައިން ގޮސް އިތުރުވެގެން ދާ އެއްޗެއް. އެހެންވީމަ، އަހަރުމެން ބަލަންވީ ޤުރުއާނުގެ އެ ގާތްކަން ދުރު ނުކޮށް ބެހެއްޓޭތޯ. ޤުރުއާނު މެދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، قد جاءكم من الله نور. އައިއްސިއޭ ތިޔަބައިމީހުންގެ ކައިރިއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ނޫރެއް. ހަމައެކަނި މި އާޔަތުގެ މި ހިސާބަށް އިންނަމަވެސް، އެ ޤުރުއާނާ މެދު އަހަރުމެން ބަހައްޓާ ސަމާލުކަން ވަރަށް ބޮޑުކަން ދޭންޖެހޭނެ. އެއީ، އަހަރުމެން މިތިބެނީ އަބަދުވެސް ޖާހިލުކަމާ އަދި މި ޖާހިލުކަމުގެ ތެރެއަށް ގެނބިފަވާ މުޖުތަމަޢެއްގެ ތެރޭގަ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަރާތުން ނޫރެއް އައީމަ، މި ޖާހިލުކަމުން އަހަރުމެންނަށް ސަލާމަތް ވެވޭނެ ގޮތްތަކެއް ފެނުމުގެ ޗާންސް ވަރަށް ބޮޑު. ހަމަ ގައިމުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަރާތުން ނޫރަކީ އާދައިގެ ނޫރެއް ނޫން. އެއީ އަލިކަން ގަދަވެގެންވާ އާދަޔާ ޚިލާފު ނޫރެއް. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وكتاب مبين. އަދި އެއީ ބަޔާންވެގެން، މުބީންގެ ޢިލްމުވެރިން ތަފްސީރުގަ ވިދާޅުވަނީ، އެއީ ޙައްޤާ ބާޠިލު ވަކިވާ ފަދަ ގޮތަކަށް ފާޅުވެގެންވާ ހެކިތަކެއް ހުރި ފޮތެއްވީމައޭ ކިތާބު މުބީން އެންނަނީ. އަދި އެއްވެސް ނޫން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، يهدي به الله من اتبع رضوانه سبل السلام. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފޮތުގެ ޒަރީޢާއިން ހިދާޔަތް ދައްކަވައޭ، އެ އިލާހުގެ ރުހުމަށް ތަބާވި މީހުންނަށް ސުބުލައްސަލާމް، ސަލާމަތުގެ މަގުތަކަށް. އެހެންވީމަ އަހަރުމެން އަބަދުވެސް މި ކިޔަނީ ބައިވަރު މި އުނދަގޫ ކަންތައްތައް، ވާނުވާ ނޭނގޭ މައްސަލަތައް، އާ މައްސަލަތައް ދީނީ ގޮތުން ނޫނީ ހައްގަކީ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިކަން ނޭނގޭ ބައިވަރު މައްސަލަތައް ހުރި ވާހަކަ. އެހެންވީމަ މި ފޮތަކީ އެކަންކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވާފާ، އެ އިލާހުގެ ފަރާތުން ފޮނުއްވާފާ ނޫރެއް. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ، يخرجهم من الظلمات إلى النور. އެ ފޮތް އެބައިމީހުން ނެރޭނެޔޭ އަނދިރިތަކުގެ ތެރެއިން ނޫރަށް. އެތައް ބައިވަރު އަނދިރިތަކުގެ ތެރެއިން ނޫރުގެ ތެރެއަށް، އަލިކަމުގެ ތެރެއަށް ނެރޭނެ އެ ފޮތް. بإذنه، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޛުނަފުޅާއެކުގަ، ويهديهم إلى صراط مستقيم. އަދި އެބައިމީހުންނަށް ހިދާޔަތް މަގު ދައްކަވާނެ ތެދުވެގެންވާ ސީދާ މަގަށް. އެމަ އެފަދަ ފޮތެއް މި ފޮތަކީ އަހަރުމެން ވާހަކައަކީ ފަރުވާ ކުޑަކޮށް އަދި ސަމާލުކަން ނުދީ ދޫކޮށްލަނީ މި. އަހަރުމެން އެތައް ފަހަރަކު އެތައް އަޚުންނެއް ކައިރީގަ، އުޚްތުންނެއް ކައިރީގަ ވާހަކަ ދެކެވޭ، މި ކިހިނެއްބާއޭ މީނިކަމެއް އޮތީ ނުވަތަ ކުރިޔަށްދާން އޮތް ގޮތަކީ ކޮބާއޭ މިއޮތީ އަހަރުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތް ދައްކަވާފަ. އެ އިލާހުގެ ފަރާތުން ފޮތެއް ހުރިހާ ކަމެއް ވެސް ގޮތްތައް ފެންނަ ކަހަލަ ފޮތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޢުޖިޒާތެއް ގޮތުގަ މިއޮތީ ދައްކަވާފަ. އެހެންވީމަ އަހަރުމެން ވީ އޭގެން ހިދާޔަތް ލިބޭތޯ މަސައްކަތް ކުރަން. ވޭތުވެދިޔަ މަހުގަ އަހަރުމެން އެއާ އޮތް ގުޅުން އޮތް ފަދައިން ކުރިއަށް އޮތްތާގަވެސް ގުޅުން ބޭއްވޭތޯ މަސައްކަތްކުރުން.